បាទសួស្តីបងប្អូនអរគ្នាថ្ងៃនេះដែរមកជួបជាមួយនឹងគ្រូទាក់ទងជាមួយនឹងមុខវិជ្ជាវិទ្យាយើងក៏ដែរបន្តកាលពីថ្ងៃមុនបាទអញ្ចឹងកាលពីថ្ងៃមុនគឺយើងដល់មេរៀនទី8មេរៀនពីជំនួសទេសភាពអញ្ចឹងយើងបានបញ្ចប់ជំនួសមេរៀនទី8របស់យើងត្រឹមការបង្កើតចំនួនបាទអញ្ចឹងនៅពេលបញ្ចប់មេរៀនលោកគ្រូក៏បានដាក់កិច្ចការផ្ទះសម្រាប់បងប្អូនទាំងអស់គ្នាដែរអញ្ចឹងសូមបងប្អូនទាំងអស់គ្នាលើសៀវភៅកិច្ចការផ្ទះឡើងដើម្បីទៀងទាត់ជាមួយនឹងចម្លើយលោកគ្រូទាំងអស់គ្នាបាទតោះឥឡូវយើងចាប់ផ្ដើមធ្វើអត្រាកំណែទាំងអស់គ្នាអញ្ចឹងគេថាបង្កត់ចំនួនខាងក្រោមជាចំនួនគត់អញ្ចឹងចំនួនទាំងអស់នេះវាជាចំនួនទស្សភាពអញ្ចឹងយើងត្រូវបង្កត់ចំនួនទស្សភាពទាំងអស់ហ្នឹងឲ្យទៅជាចំនួនគត់បាទអញ្ចឹងលោកគ្រូបានប្រាប់ថាកាលណាយើងបង្កត់ចំនួននេះវាមិនមែនជាតម្លៃស្មើទេវាជាតម្លៃប្រហែលបើស្មើគឺអាចហ្នឹងវាជាចំនួនទស្សភាពប៉ុណ្ណឹងហ្នឹងគឺស្មើតែនៅពេលដែលយើងបង្កត់វាទៅជាចំនួនទស្សភាពជាចំនួនគត់វាអាចតិចជាងឬក៏ច្រើនជាងអាស្រ័យទៅលើការបង្កត់របស់យើងបង្កត់ឡើងឬក៏បង្កត់ចុះបាទអញ្ចឹងគ្រូបានប្រាប់ពួកយើងថាដើម្បីបង្កត់ឲ្យវាទៅជាចំនួនគត់លុះត្រាតែយើងបង្កត់ផ្នែកនៃចំនួនគត់បាទផ្នែកនៃចំនួនគត់បាទស្រាយបើកាលណាយើងបង្កត់ផ្នែកទស្សភាពវានៅតែជាចំនួនទស្សភាពដដែលអញ្ចឹងបើយើងបង្កត់ផ្នែកនៃចំនួនគត់យើងមើលផ្នែកទស្សភាពខាងស្ដាំបន្ទាប់របស់វាគឺ1ខ្ទង់អញ្ចឹងយើងមើលលេខ3កាលណា3ដែលយើងដឹងថាពី0រហូតដល់4គឺបង្កត់ចុះអញ្ចឹង3វានៅក្នុងចន្លោះហ្នឹងអញ្ចឹងបង្កត់ចុះកាលណាបង្កត់ចុះនេះតែបាន0មែនទេតោះខាងនេះទៀត7.49យើងមើលថាបង្កត់ឡើងយើងបង្កត់ចុះយើងមើលខាងស្ដាំបន្ទាប់របស់វាគឺលេខ1អញ្ចឹងបង្កត់ចុះបាទ63.75ស្ដាំបន្ទាប់របស់វាលេខ5លេខ7អញ្ចឹងកាលណាលេខ7គឺយើងបង្កត់ឡើងអញ្ចឹងបាន64បាទបន្តមកទៀតអានេះ 61.50 5មែនទេអញ្ចឹងគ្រូបានប្រាប់ពួកយើងថា5ដល់9គឺបង្កត់ឡើងអញ្ចឹងអានេះបានទៅ62បាទ61បូក1គឺ62 16.08មិនទេ1មែនអានេះ0មែនទេអញ្ចឹងគឺបង្កត់ចុះ16ដែរបាទនេះគឺជាអត្រាកំណើនសម្រាប់កិច្ចការផ្ទះរបស់យើងអញ្ចឹងសង្ឃឹមថាបងប្អូនទាំងអស់គ្នានឹងអាចធ្វើបានត្រឹមត្រូវដូចគ្នាហើយសម្រាប់បងណាដែលធ្វើពុំទាន់បានត្រឹមត្រូវឬក៏ពុំទាន់បានល្អប្រសើរយើងអាចកែលម្អតាមនេះឡើងវិញបាទតោះឥឡូវយើងជួបជាមួយគ្នានៅថ្មីបាទតោះអញ្ចឹងយើងបន្តមេរៀនគណិតវិទ្យារបស់យើងម្ដងដែលមេរៀនថ្មីរបស់យើងគឺមេរៀនទី9និយាយពីវិធីបូកវិធីដកចំនួនទស្សភាពអញ្ចឹងបងប្អូនបានស្គាល់ពីចំនួនទស្សភាពហើយបាទចំណុចមួយដែលយើងនិយាយពីការបូកចំនួនទស្សភាពតាមទម្រង់ប្រធានបាទអញ្ចឹងមានន័យថាឧទាហរណ៍របស់យើងនេះគឺ 29.29 បូកជាមួយនឹង 35.30.70.75 អញ្ចឹងមានន័យថាយើងត្រូវតែបដូរចំនួនទស្សភាពទាំងអស់ហ្នឹងឲ្យទៅជាប្រធានរួចហើយបានយើងចាប់ដើមបូកនេះតាមទម្រង់ប្រធានបាទអញ្ចឹងយើងបដូរវាមកដំបូងគឺ 29.29 នេះបើយើងសរសេរជាប្រធានបានណាបាទគឺបាន2929នៅលើប្រមាណជាបែបរបស់វាគឺយើងរកមកផ្នែកទស្សភាពទៅ10ភាគ100បាទដល់ភាគ100មានន័យថាជាបែបរបស់វាគឺ100បាទមួយទៀត35.75យើងឃើញថាផ្នែកទីបែងផ្នែកទស្សភាពរបស់វាគឺដល់ខ្ទង់ភាគ100អញ្ចឹងជាបែងរបស់វាគឺខ្ទង់100ដូចគ្នា35ទៅលើ1 100អញ្ចឹងគេបែងគេបាន29.29 បូកជាមួយនឹង 35.75 ស្មើបាទអញ្ចឹងយើងយកតម្លៃរបស់ 29.29 ដែលយើង
ភាគហ្នឹងយកមកដាក់មកបាទស្មើនឹង2925 9នៅលើ100បូកជាមួយនឹង35 75នេះដែលយើងបូកទៅគឺស្មើនឹង3575នៅលើ100បាទទី1 100អញ្ចឹងដើម្បីបូកប្រភេទដែលមានទីបែងដូចគ្នាអូនចេះហ្នឹងណាអញ្ចឹងដើម្បីបូកប្រភេទដែលមានទីបែងដូចគ្នាគេត្រូវបូកភាគយកជាមួយនឹងភាគយកទៅឯទីបែងគឺរក្សាទៅដល់ដដែលអញ្ចឹងណាបាទអញ្ចឹងយកមក29បូកជាមួយបាទលើ100សេកបែបរួមណាបាទប៉ុន្តែគឺយើងចាប់តាមសរសេរជួយឈរនេះបាទដាក់កន្លែងនេះម្ដងទៅបូកអញ្ចឹងដើម្បីបូកគឺបងប្អូនត្រូវដឹងថាយើងសរសេរឲ្យត្រូវតែស្ទង់មែនទេព្រោះថាយើងបូកពីលើចុចក្រោមពីស្ដាំមកឆ្វេងបាទមានន័យថាចាប់ពីទូរាយមក9បូក5គឺ10 14សរសេរ4ត្រាទុក1 1 2 3 3 7គឺ10 10មិនមែនសេលេខ10ទេណាគឺសរសេរ0ត្រាទុក1 9បូក1គឺ10 10នឹង5 10 15សរសេរ5ត្រាទុក1 1នឹង2 3 3នឹង3 5 បាទនេះគឺជាចម្លើយរបស់យើងគឺស្មើជាមួយនឹង6500 4នៅលើ100បាទជាងយើងអាចធ្វើឲ្យបានហើយដូចនេះបាទ29.29បូកជាមួយនឹង35.75ស្មើនឹង65.04លើ100បាទអញ្ចឹងវាស្មើនឹងប្រមាណនៅពេលដែលយើងបដូរវាទៅជាចំនួនទស្សភាគវិញមានន័យថាយើងយកចំនួនប៉ុណ្នេះចែកនឹង100អញ្ចឹងយើងឃើញថាស្មើនឹង65.04មែនណាបាទ65.04នេះជាចម្លើយរបស់យើងបាទតោះអញ្ចឹងបន្ទាប់ពីបងប្អូនធ្វើលំហាត់ជាមួយនឹងឧទាហរណ៍ជាមួយគ្រូហើយយើងចាប់ផ្ដើមមើលវិធានរបស់វាបាទវិធានបាទដើម្បីបូកចំនួនទស្សភាគនិងចំនួនទស្សភាគជាបាទអញ្ចឹងដើម្បីបូកចំនួនទស្សភាគនិងចំនួនទស្សភាគយើងអាចបដូរចំនួនទស្សភាគណាទៅជាប្រភេទរួចហើយបូកដូចការបូកប្រភេទនិងប្រភេទបាទបូកដោយការបូកប្រភេទនិងប្រភេទមានភាគបែងដូចនេះបាទអញ្ចឹងដើម្បីបូកចំនួនទស្សភាគនិងចំនួនទស្ស
phía dân ăn đôi trong phía từ kia của phía ở núi bầu đôi cả bầu ở phía nằm ở phía để mình chỉ bài đối đôi kia bạn tạo lấy những mơ ăn một đường ngọt nế bạn có một thay đồng tí cho tài sản phẩm muốn bầu chịu nằm đọc rám cho tài sản phẩm như chân dương miên hai phầnนี้ôn chặt tám đầu về đây đầu kia này này và sẽ lồng một phần đó đầu về đây đầu kia anh ấy đầu đây đầu kia dương mơ ha ta phải tôi sẽ đào công nghệ kỳ đào công nghệ thì rồi trong khi bài nó biết tôi muốn bây giờ một thầy đồng phí sai một buồn lơ muối bây giờ bốc mùi nè đọc trang cái cao của mùi anh ấy đơ tôi sẽ rồi một gì bạn và tôi mà tiếp tục bốc đôi ca bốc ở phía đây mình cái bài đối đối kia chắc hơn là cái bài đối kia này chắc là bài bốc ở phía đây mình cái bài mình cái dân do khi dấu bốc mùi thì dấu cái ai bài kia là sao trong đó đọc đây thầy đồng ý sai sự trọng muốn bốc chỉ mùi nằm hoặc con và làm rồi cài sự rắn trồng muối đừng lên muối bây giờ tập lấy những chập đai chui đang chui chờ được nào thầy đồng ý sai sự trọng muốn bốc chỉ mùi nấm đập rắn mùi tập trồng buôn bốc nấm trồng muối cái đó đập rắn xây rắn ra tốt mùi mùi được bốn prang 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 bốn cái đó đập buôn xây bốn là muối prang pi bông muối prang bay đừng prang đó đập bay xây muối xây bay là muối pi được muối bay được muối cứ buồn chứ cho mà bảo những cái sma nè buồn lớn hoặc buồn còn bay rồi sai sấp rằng cái lơ muối người rồi trên đầu đây đây chỉ một thực hiện mình mà tại sao ấy đi chỉ một thực hiện này chấm cái bài một viên người đó bắt chia đọc này thực hiện kia rồi chấm smart nè rồi sẽ bấy rồi sẽ bạn mũi kiệt họ phí chân trang sở muối bốc muối nằm trang chân đi rồi sang sân vì bạn anh ấy nó tung tu sĩ quan này này tung tu sĩ quan cái này bạn chân những đâu bây giờ chỉ có chỉ đối cái này chân isman một trang sở muối lơ muối muối quan bốc muối nằm nghe sự tiếng sang trang lơ muối muối quan và tôi mà thích những trong đàn bốc đôi trọc kia đôi ca bốc trọc kia là trọc kia là những cái bài đối những cái tháng giờ thì gió bốc muối nằm kia giờ bài nó nghe đúng quán bản xin chào đàn bầu chui thờ ở mẹ má thầy tám rồi muối bầu chỉ muối này sụp tí ok có muối được trang đó đập muối xe muối là tốt muối xốn muối làm bấy cứ bùi trang làm phí bạn trên trong lại còn cái cứ smart nè chân sụp trang phí sai sắp mùi lơ muối bằng quán trên những thân ha kia bay có biếtคือmùi còn trên những đập đầu đi đây mình được kia bên này này trên smart ở tung được kia có biếtคือđào tung được kia còn trên smart năng cầm phí chơi cầm phí với sai sắp mùi bạn
បាទគឺការពារបាទជានេះប្រព័ន្ធក្រោមក0.45 បូកជាមួយនឹងខបាទអញ្ចឹងគេការពាររបស់យើងមានតែ3នេះទេកគឺ 0.45 បូកជាមួយនឹង 0.75 ចំណុចខគឺ 12.031 បូកជាមួយនឹង 5.276 ចំណុចកគឺ 27.12 បូកជាមួយនឹង 31.35 បាទអញ្ចឹងការពាររបស់យើងមានតែប៉ុណ្ណឹងហើយថ្ងៃនេះដែរចូលនឹងចាប់ត្រឹមប៉ុណ្នេះហើយបើសិនជាបងប្អូនមានចំណងគឺអាចទៅគ្រូតាមក្រៅបានបាទអរគុណ